เริ่มใหม่เด้บัดนี้ เลขสิออกอยู่รถนี่บ่ปู่ พี่น้อง เดี๋ยวเบิ่งงูพี่น้อง นั่นตอดเงาแหม วิ วิ ตอดเงา ตอดเงา เลขสิออกอยู่รถนี่บ่ปู่ ปู่คือขึ้นรถ เดี๋ยว เอา เดี๋ยวไป ปู่คือขึ้นรถ เลขสิออกอยู่รถนี่บ่ โอ้ย เอาใส่ เอาใส่ให้เพิ่นเห็นโตหัวงูแน่ เลขสิออกอยู่รถนี่บ่ปู่ ปู่คือขึ้นรถเจ๊ตู่ เห็นบ่น่ะ เห็น ป๊าด ขึ้นรถพี่น้อง ขึ้นรถแล้ว บอกเพิ่นแน่ หลังจากแล่นให้ได้ 10 นาทีเด้อ บ่ลงเลยบ่ สิอยู่เทิงนั่นบ่ปู่ ลงมาถ้าแม่ สิไปวัดพระธาตุหนองหมาด สิไปวัดพระธาตุหนองหมาด ลงมาเร็ว โอ้ ขึ้นรถอีหลี อ่ะ เดี๋ยวมาเที่ยว เดี๋ยวมาเที่ยว เบิ่งแน่พี่น้อง คนละหาบ่เห็นเนาะ โอ๊ย ไปแล้ว เขาไปแล้ว เขาในรถแล้วพี่น้อง อยู่ไสล่ะบัดนี้ เห็นบ่ เห็น ใส่เบิ่งกันน่ะ ยับออกกันน่ะ เขาในรถแล้วพี่น้อง นี่ตัวพาดนึง พาดอยู่อันนั่นรถน่ะ คนละหาบ่เห็นเสย นั่นนั่นนั่น เลื่อยลงแล้ว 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 อยู่ไสล่ะ สิแล่นมาเข้าบ้านโน่น คนละแล่นลัดออก อยู่ไสล่ะ เด้อพี่น้อง งูเข้ารถแล้วพี่น้อง งูเข้ารถเรียบร้อย เป็นที่เรียบร้อย ตายละสิกล้าขี่บ่ล่ะเฮาบัดนี้ ฮะ เข้ารถแล้วพี่น้อง เข้ารถแล้ว เห็น ลงหมดเลยเหรอ ลงแล้ว แต่ว่าหังจักสิไปอยู่จุดใด เพราะว่าบ่ทันได้เห็นออกมา ลงแล้ว ตาย งูเข้ารถพี่น้อง เข้ารถเจ๊ตู่ค่ะ งูเข้ารถ นี่นี่นี่ ใช่ล่ะ อยู่แต่รถเมื่อกี้ คนละเห็นอยู่นะ คนละเห็นแล้วบ่ ออกไปแม่ปู่ ออกไปแม่ ใส่ นี่แต่รถเมื่อกี้นี่ ออกไปปู่ ออกไป นิมนต์ นิมนต์ นิมนต์ออกนี้ รถสิออกแล้ว รถสิไปวัดพระธาตุหนองหมาด เอาแนวไปไล่ออกเนี่ยเป็นหยังเด้อนี่ แล่นไปไปตกกลางทางยากอีก เว้นเหรอ เขาอยู่ส่วนเขาเว้ย เขาก็อยู่ส่วนเขาก็แม่น แต่หมายถึงว่า ก็ย้านเนาะ ย้านหยัง งูมันมีพิษเหรอ ขึ้นรถแม่ งูบ่มีพิษดอก หังแล่น สิแล่นมาใส่เฮานี่ คนละแล่นลัดปั๊บรถหยุดกึกเลย คนละบ่เห็นเพิ่นเสีย บ่เห็นเขาเสีย เขาอยู่ล้อรถ เขาอยู่ล้อรถ เฮ็ดเก่งเลขใครได้ แต่เขาบ่สับหัวเอาเนาะ ย่างกายเอา ใช่ เงินขึ้น โอ้น อันเงินพะนะ งูขึ้นรถเจ๊ตู่เด้อพี่น้องเด้อ ขึ้นแท้แน่นอนเลยบัดนี้ เห็นคักๆ เห็นชัดๆ แน่ๆ เลยบัดนี้ พ้อแต่งูเถอะเนาะ เออ พ้อแต่งูช่วงนี้ งูหลายอีหลี ขับรถไปนำทางกับพ้อสามเที่ย สามโต มื้อวานนี่สามโต แล่นตัดหน้ารถเจ๊ตู่สามโตพี่น้องคะ มื้อนี้มาพ้อขึ้นรถอีกพี่น้อง ค่ะ มาพ้อขึ้นรถอีก เฮ็ดก็ดอถามว่า เลขสิออกอยู่รถบ่ปู่ ว่าซั่น ตอดเงามกๆ อยู่ เลขสิออกอยู่รถบ่ปู่ ว่าซั่นว่า ตอดเงา สีเขียวนี่ แต่มันกับพญานาคเท่านั้นแหล้ว ปู่เท่านั้นแหล้ว ปู่ย่า 31 ก็มามื้อนี้ ขาน้อย ปู่ย่าเท่านั้นแหล้ว งูขึ้นรถเด้อพี่น้องเด้อ งูขึ้นรถ จ้า เจ๊ตู่ก็เลยฟ้าวให้เบิ่งค่ะ เดี๋ยวนี้เพิ่นเข้าไปข้างในแล้วค่ะ เข้าไปข้างในเป็นที่เรียบร้อยแล้ว ใส่บุนี่ บ่ทันได้ออกมาเลยเด้ เฮ้อ โอ้ย บักนี่ก็พากูตื่นฮอดอันกลางบักยม ตื่นกลางบักยม โอ้ย บักเน่านี่เฮ็ดให้ โอ้ย นั่นเด้ นั่นเด้ หั่นเด้พี่น้อง นั่น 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 พุ้น พุ้น อยู่ทางหน้าเด้อพี่น้องเด้อ อยู่ทางหน้าพาดเอ็ดเลดอยู่พุ้น พุ้น อยู่รถเด้ บ่ บ่ อยู่หน้า อยู่ล้อรถนั่น นั่น นั่น หั่น ย่างเข้าไปตัว บ่ โอ้ หัวมันอยู่ทางพุ่นดอก หัวอยู่ทางพุ่น หัวอยู่ทางพุ่นพี่น้อง นี่หัวบ่นั่น เจิดเทะเลอะเทะเลอะอยู่นั่น ชิวชิวชิว โอ้ย เข้าอีกแล้ว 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 เข้าอีกแล้วพี่น้อง เข้าอีกแล้ว เอาขึ้นต้นไม้แล้วบัดนี้ เออ ไปพุ่นละพุ่น ไป ปู่ขึ้นไป ขึ้นไปพุ่นละพุ่น พุ่น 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 ขึ้นไปพุ่นละพุ่น กกไม้ละ เออ ขึ้นกกไม้ เออ ไปทางเฮือนแล้วบัดนี้ ขึ้นต้นไม้แล้วพี่น้อง บัดทีนี้ ขึ้นต้นไม้แล้ว เป็นที่เรียบร้อยจ้ะ ออกแล้ว โอ้ย แสดงว่าเจ๊ตู่ว่าเจ๊ตู่จะไปหาบ้านเช่าอยู่ทางกุมภาวา มันจั่งใกล้ มันค่าน้ำมูกน้ำมันมันบ่ไหวว่าซั่นว่า สิแม่นมานั่นไว้ เจ๊ตู่ก็เลยเว้าในใจมื้อกี้นี่ เจ๊ตู่เลยว่า โอ้ ลูกก็บ่ไหวค่าน้ำมันเนาะปู่เนาะ ซั่นดอก เพราะว่าไปแต่ละเทื่อก็เทื่อละ 500 เทื่อละ 1,000 นั่นดอก ถ้าเกิดอยู่นี่มันก็บ่มีคลิปให้อยู่ เปิ้นเฮือนก็บ่แม่นเฮือนเจ้าของค่ะ ก็เลยคิดในใจก็เลยเว้าออกมา นี่ล่ะจ้าพี่น้อง มื้อวานนี่ก็งูก็แล่นตัดหน้ารถสามรอบ มื้อก่อนนี่ก็ตัดหน้าโก้ฮานอยเพิ่นไปซ้อมขับรถ เพิ่นก็ถืกงูตัดหน้า มื้อวานนี่เจ๊ตู่ขับก็ตัดเจ๊ตู่สองรอบสามรอบจ้า สำหรับป้ายทะเบียนรถเจ๊ตู่เด้อพี่น้องเด้อ 5713 ค่ะ เอาไปจวดจาดลอตเตอรี่หรือว่ารัฐบาลไทยเนาะพี่น้องเนาะ เพราะว่าฮานอยนี่คงจะ อาจจะแม่น แต่ว่าหังจะให้เน้นไปทางรัฐบาลไทยนำ เพราะว่ารู้สึกว่าช่วงนี้งูกับรถนี่เข้ากันดีเป็นตาหน่ายพี่น้อง รู้สึกว่างูกับรถเข้ากันดีเป็นตาหน่าย แล้วก็เพิ่นก็มาอยู่หม่องนี้พี่น้อง เพิ่นก็มาอยู่ช่วงล้อรถนี่ เนี่ย เพิ่นมาอยู่ช่วงล้อรถนี่ นี่ค่ะ แสดงว่าเพิ่นบ่มีป่องเข้าตั๊ว เพิ่นยังค่อยนั่น เพิ่นมาดูหัวอยู่นี่ พี่น้องเบิ่ง ก็เป็นภาษาอังกฤษเนาะ โตนี่เพิ่นก็อยู่พี้แล้วนี่ เพิ่นมาดูหัวอยู่นี่แล้วพี่น้องนี่ เมื่อกี้นี่ ดูก็ดูก็ดูอยู่นี่ อยู่ล้อรถ ขึ้นรถอีหลีพี่น้อง งูขึ้นรถเด้อค่ะเด้อ นี่ 4015 โอ้ย บ่แม่น 15 สิมาอีหลีซะบ่งวดนี้ 4015 ค่ะ นี่ค่ะ 4015 ค่ะ 15 40 10 45 ค่ะ เนาะพี่น้องเอฟซี โปรดใช้วิจารณญาณในการรับชมเด้อค่ะเด้อ สำหรับตัวเลขทุกตัวเป็นเพียงแนวทาง หรือว่าพี่น้องอาจจะมัก 75 หรือว่าอาจจะมัก 13 17 อิหยังรัฐบาลไทยเนาะจ้ะเนาะจ้ะ เพราะว่าเลขทุกตัวอยู่ในรถของเจ๊ตู่นี่อาจจะมา เพราะว่างูขึ้นรถพี่น้อง ขึ้นอยู่ล้อรถเฮ็ดเทอเลอเลย มื้อนี้ก็จัดไปก็คือ 10 กับ 15 เนาะค่ะเนาะ 10 กับ 15 กับ 45 จัดฮานอยไปซะก่อนเนาะจ้ะเนาะ แต่ว่า ณ ตอนนี้คือเอาไปจัดรัฐบาลไทยนำเด้อพี่น้องเด้อจ้ะ สำหรับตัวเลขทุกตัวเป็นเพียงแนวทาง ขึ้นคักขึ้นแน่เว้ย ขึ้นแล้วบ่พอ เดี๋ยวนี้ขึ้นไปเทิงต้นไม้แล้ว บ่พอ มาอยู่นี่พี่น้อง มาอยู่ทางหน้ารถนี่ ดูข้อโกโดโกโดอยู่ทางหน้ารถนี่ สงสัยเลขสิออกโตหน้าเป็น 75 หรือว่า 13 อันนี้เฮากะเอาไปใช้ดุลพินิจพิจารณาเอาเนาะค่ะเนาะเอฟซีค่ะ เลขทุกตัวเป็นแค่แนวทางค่ะ เลขทุกตัวเป็นแค่แนวทาง ให้พี่น้องเอฟซีสู่ผู้สู่คนเอาไปใช้ดุลพินิจลองเบิ่งเนาะจ้ะเนาะ สำหรับตัวเลขเนาะค่ะเนาะจ้ะ เจ๊ตู่ก็สิได้เดินทางไปวัดป่าพระธาตุหนองมัดแล้วพี่น้อง บัดทีนี้โกฮานอยเพิ่นก็แล้วแล้ว บางทีก็อาจจะไลฟ์สดไปเรื่อยๆ เนาะจ้ะเนาะ บางทีอาจจะไลฟ์สดไปเรื่อยๆ แต่ว่า ณ ตอนนี้เจ๊ตู่ขออนุญาตพี่น้องเอฟซีลงฮ้านไปขับรถ ฝากพี่ฝากน้องไว้แต่เพียงเท่านี้ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์กันสู่ผู้สู่คนเด้อพี่น้องเอฟซีค่ะ โปรดใช้วิจารณญาณในการรับชมจ้า เอา สำหรับคลิปนี้ สาธุ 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 กับพี่น้องสู่ผู้สู่คน ร่ำๆ รวยๆ กับตัวเลขทะเบียนรถเจ๊ตู่ งูขึ้นรถเนาะจ้ะเนาะ งูขึ้นรถจ้ะ เห็นเป็นที่เรียบร้อย จ้า เห็นเป็นที่เรียบร้อยจ้า มีหมาก็ดีจั่งหนึ่ง งูสิแล่นเข้าบ้านก็ลัดไว้จ้า ดีคัก เพิ่นนี่ดีคัก ไปไสถิ่มบ่ได้ ต้องเอาไปนำจ้า นี่ล่ะค่ะ ลูกน้องจ้า 415 เป็นเลขล้อรถจ้า 415 4015 เป็นเลขล้อรถ สำหรับเลขทะเบียน 5713 จ้า สำหรับเลขทะเบียนรถ 5713 เนาะจ้าเนาะ พี่น้องคะ โปรดใช้วิจารณญาณในการรับชม เอา สาธุ สาธุค่ะ